자, 반갑습니다. 문숙하지루입니다. 2022년, 오랜만에 인사를 드리네요. 2022년 울산현대 시즌권이 드디어 도착을 했습니다. 방금 지금 오자마자 이제 저한테 왔는데, 요거를 언박싱하는 영상 지금 바로 보여드리도록 하겠습니다. 제가 지금 퇴근을 하자마자 바로 왔거든요. 뜯어서 한번 언박싱해서 리뷰를 해보도록 하겠습니다. 잠시만요. 자, 이렇게 왔는데 제가 그 시즌권을 테이블석을 선택을 했습니다. 테이블석이 처음에는 매진이었는데 빈자리가 많이 생겨가지고, 빈자리 많이는 아니고 그 3인석이 좀 생겼더라고요. 그래서 3인석으로 구매를 했고, 이게 그 물품이 있다 보니까 사은품이죠. 사은품이 있다 보니까 그 한 자리당 박스가 하나씩 왔어요. 그래서 총 3개가 왔습니다. 지금 바로 뜯어볼게요. 이건 박스를 내야겠다. 레드백이 있고요. 자, 이렇게 왔습니다. 우선 제일 큰 거부터, 아니다, 카드부터 봐야겠어. 저는 3인석을 골랐기 때문에 이렇게 시즌권 카드가 3장이 왔고요. 그 다음에 이 주차증 아시죠? 프리미엄석 그 테이블석은 주차증을 이렇게 주시기도 합니다. 테이블당 하나씩. 자, 이렇게 이게 왔는데, 일단은 밑에는 가려야겠죠? 프리미엄석 시즌권 3인석으로 이렇게 왔고, 이렇게 바코드는 가려야죠. 이렇게 왔고요. 프리미엄석은 검정색으로 왔는데, 문제는 뭐냐, 지금 울티메이트나 이제 기타 커뮤니티에서 말들이 나오고 있죠. 도대체 왜 목걸이 랜야드는 안 주냐 라는 그 비판의 목소리가 가득하다고 알고 있습니다. 저는 사실 근데 랜야드 주든 말든 저는 그렇게 크게 별 그건 없습니다. 예, 어쨌든 그렇고, 지금 이제 대표 박스 한 박스 안에 이렇게 담아가지고 뭐죠? 홀더에다가 주셨고요. 다음 담요인데, 이거 잠깐 내려놓을게요. 이렇게 되겠다. 미터 어디감? 미터가 없습니다. 이게 끝이에요. 다른 거 보니까 시즌권에 미터 그림, 담요에 미터 그림이 있던데? 나는 우리 왜 없냐? 여기 뭐지? 이거 클립이라 해야 되나? 버클이라 해야 되나? 버클도 있어요. 그래가지고 이걸 체결을 하면 이렇게 망토처럼 입을 수도 있는 이 담요인데, 이 담요가 이게 그 스타벅스 연말에 뭐라 하죠? 사은품 별 모아서 사은품 받으시는 분들은 아시겠지만, 그거랑 거의 같은 소재인 것 같고요. 그게 지금 차에 있어가지고 제가 비교를 못 하겠는데, 제 느낌에는 스타벅스에서 줬던 증정품 담요와 거의 똑같습니다. 그 버클 달린 것도 똑같고요. 크기도 거의 같아요. 같은 회사에서 만들었나? 예, 아무튼 그렇습니다.
그 겉에는 이렇게 울산현대 로고가 들어가 있고요. 자, 이제 가장 궁금했던 레드백인데, 저는 솔직히 레드백이라는 게 뭔지 모르겠어요. 여행용 가방인 것 같은데. 일단 크기는 요거랑 비교를 해야 되나? 요게가 아까 그 시즌권에 담겨있던 그 흔히 이제 사무용으로 쓰는 A4 그 홀더인데, A4용지 크기 정도 됩니다. 넓이는. 그리고 뭐라 해야 되지? 폭은 어디다 비교를 해야 되나? 이게 제 폰인데 갤럭시 노트 9이거든요. 노트 9의 폭하고 조금 비슷해 보이고요. 길이도 보자. 요거랑 비교를 해야 되나? A4 용지 가로 세로 길이가 297이니까 한 250? 25cm 정도? 그 정도 되겠네요. 외관은 그냥 여행용 캐리어입니다. 여행용 캐리어고, 요게 이제 바닥에 그 발받침이라 해야 되나? 발받침 그 플라스틱 형태로 되어 있고, 앞에는 미타 캐릭터가 이제 양각으로 각인이 되어 있고요. 그 다음에 지퍼 있고, 여기 손잡이 위에 있고, 이게 뭐냐? 이게 뭐죠? 그건가? 그 캐리어 그 손잡이에 이렇게 끼워 넣게 하는 그건가? 아무튼 이런 밴드 형태로 된 또 걸개라고 그렇고 손잡이라고 그렇고 하여튼 뭐 그런 게 있습니다. 자, 뚜껑 열어볼게요. 그냥 소형 캐리어네요, 캐리어. 이렇게 모양은 그냥 일반적인 그 뭐 20인치나 24인치 캐리어처럼 이렇게 그물망 메쉬망으로 있고, 안에 그 공간이 있고요. 그다음에 이쪽에도 크게 이제 공간이 있으면서 그 물건들 고정시킬 수 있는 밴드도 설치되어 있는데, 밴드가 좀 팽팽하네요. 이렇게 해서 자, 비닐 뜯어봅시다. 뜯으면 이렇게 되네요. 이렇게 해서 그 아까 요거처럼 캐리어에다가 이렇게 끼워서 다니면 될 것 같고, 제가 본가 갈 때 자주 애용해도 될 것 같아요. 요 정도면. 아닌가? 아무튼 그렇습니다. 자, 이렇게 지금 이제 한 사람당, 그러니까 제가 3인석을 샀기 때문에 요게 1인당 하나씩입니다. 그래서 총 3세트가 배달이 됐고요. 아까 보여드린 대로 시즌권 카드 3장, 그리고 프리미엄석에는 이제 그 테이블 하나당 주차권이 한 대 주어지는 요런 패키지로 구성이 되어 있습니다. 아까도 제가 말씀을 드렸지만, 이 지금 그 시즌권에 랜야드가 지금 없다 보니까 굉장히 많은 분들께서 좀 불만을 가지신 것 같은데, 요거는 구단에서 좀 추가적인 어떤 조치가 필요할 것 같네요. 예. 자, 이렇게 시즌권 언박싱 리뷰를 마치고 저는 무즈칼제비는 이제 물러가도록 하겠습니다. 여러분 모두 감사합니다.